హాయ్ అన్న, అందరికీ నమస్తే. వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం మాట్లాడుకోబెట్టుకో టాపిక్ అన్న, 1,80,00,000 పెట్టి మహారాష్ట్రలో ఒక ఫామ్ నిర్మించినారనమాట. 1,80,00,000 దాదాపు అంటే 5 ఎకరాల్లో ఉందన్నమాట ఈ ఫాము. దానికి వచ్చేసి సీసీ కెమెరాలు, మళ్ళా 12 మంది పనులు, రోజుకి వచ్చి 50,000 ఖర్చు ఉంటుంది అనమాట. దానికి తిండి ఖర్చు. మనమైతే అలాగ పెట్టడం చాలా కష్టం. అంటే వాళ్ళు గ్రూప్ ఉందన్నమాట. వాళ్ళ గ్రూపు 12 మంది కలిసి ఒక గ్రూప్ అనమాట. ఆ గ్రూప్ కలిసి అంత పెట్టినారంటే నేనే అవాక్కైనామన్నమాట. మామూలు విషయం కాదు అది. 1,80,00,000 అంటే ఏం పైసలు ఎక్కడి నుంచి వచ్చినాయో ఏం లేదో. వాళ్ళకైతే ఫిగ్ ఫామ్ నుంచి, యూనియన్ బ్యాంక్ నుంచి ఖచ్చితంగా లోన్ ఇచ్చింటారు నాకు తెలిసి. లోన్ ఇస్తేనే సాధ్యపడుతుంది, అది లేకుంటే పడదు. అది ఎందుకు పడుతుందన్నా? మీరు కూడా ఖాళీగా ఉండకండి. లోన్ ఇస్తారు, యూనియన్ బ్యాంక్లో లోన్ ఇస్తారు. మేనేజర్ని కనుక్కున్నాలి మనము, దాన్ని బట్టి లోన్ ఇస్తారు. రోజుకి 50,000 ఖర్చు అవుతుందంట దానికి. అంటే ఫుడ్కి, ఓన్లీ ఫుడ్కే. అంటే నెలలో ఎంత ఆదాయం రావచ్చు, సంవత్సరానికి ఎంత రావచ్చు ఈ లెక్కల? ఇంచుమించుగా ఎంత లేదన్నా ఈజీగా నెలకు లక్ష చేసుకున్నా, నెలకు 12 లక్షలు. 12 లక్షల్లో 6 లక్షలు తీసేస్తే అంటే సంవత్సరానికి 6 లక్షలు. నాకు తెలిసి ఇంకా ఎక్కువ వస్తుంటుంది. నేను అందాజుగా వేసుకుని చెప్తున్నాను అనమాట. మహారాష్ట్ర ఇంతకుముందులో చైనా నెంబర్ 1 ప్లేస్లో ఉండేది. ఇప్పుడు అంటే చైనాలో అంటే అది వేరేలే. 13 ఫ్లోర్లో 14 ఫ్లోర్లో ఉంది. అది 27 ఫ్లోర్లో అనుకుంటా. ఇది అట్లా కాదు, మొత్తం 5 ఎకరాల్లో షెడ్ వేసినారంటే లెక్కేసుకో. చైనాలో ఉంది కానీ అది మొత్తం ఊరు మధ్యలో మొత్తం ఒక అపార్ట్మెంటే ఉందన్నమాట. ఒక పెద్ద బిల్డింగే ఉంది. ఇది అట్లా కాదు, మొత్తం ప్లే గ్రౌండ్ అనమాట. ప్లే గ్రౌండ్లో పెట్టేసినారు. ఓకేనా? మీకు ఈ పనులు నచ్చకుంటే కామెంట్ పెట్టండి, నచ్చితే కామెంట్ పెట్టండి. నేను హైదరాబాద్కి వెళ్తున్నా, మంచి బ్రీడ్ పందులను తీద్దామని వెళ్తున్నా. వీడియోల కోసమే నేను వెళ్తున్నా. మీ సపోర్ట్ ఉండాలి నాకు. లైక్ చేసుకోండి, షేర్ చేసుకోండి, సబ్స్క్రైబ్ చేసుకోండి అన్న. ఖచ్చితంగా అయితే షేర్ చేయండి అన్న, ప్లీజ్. మీకు మరిన్ని డీటెయిల్స్ కావాలంటే నా నంబర్కి ఫోన్ చేయండి అన్న. 8309343300. ఇంకోసారి చెప్పమంటే చెప్తా నంబరు. 8309343300. ఇదే నా నంబర్. మీకు మరిన్ని డీటెయిల్స్ కావాలంటే కూడా చెప్పండి. పిగ్ ఫార్మింగ్ నుంచి ట్రైనింగ్ తీసుకోవాలనుకుంటే డిస్క్రిప్షన్లో మన నంబర్ ఉంది. పిగ్ ఫార్మింగ్ కూడా అంటే మన దాని గురించి కోర్స్కి సంబంధించి వీడియోలు చెప్పిన అనమాట. అలాగే లోన్కి సంబంధించిన కూడా వీడియో తీసి పెట్టిన. ఫుల్ వీడియో మన ఛానల్లో ఉంది, వెళ్ళి చూడండి. గంటలు తీసినా నాకెందుకో చాలా అనిపించదు అనమాట. ఓకేనా గైస్? మహారాష్ట్రలోనే పెట్టారంటే మనం ఎంత మన ఇండియాలో, మన తెలంగాణలో, మన ఆంధ్రలో పెట్టాలని నేను కూడా మనస్ఫూర్తిగా కోరుకుంటున్నా. పెడితే కొడితే కుంభస్థలం అంటారు కదా, ఆ డైలాగ్ గుర్తొచ్చింది నాకు. ఓకే గాయస్, మా వీడియో నచ్చినట్టయితే లైక్, అంతే. షేర్ కూడా చేసుకోండి, అంతే. ఓకే గాయస్, బాయ్. నా నంబర్ చెప్పినా కదా, 8309343300. ఇదే నంబర్కి కాంటాక్ట్ అవ్వండి ప్లీజ్. ఓకేనా గాయస్?